행복은 비교가 사라질 때 온다. 사람들은 늘 비교 속에서 산다. 나보다 잘난 사람을 보며 초조해하고 뒤처지지 않으려 애쓴다. 하지만 김영석은 말한다. 비교는 불행의 시작이고 행복은 자기 자리에서 피어난다. 비교는 끝이 없다. 위를 보면 괴롭고 아래를 보면 교만해진다. 행복은 남보다 나은 게 아니라 어제의 나보다 나아지는 데 있다. 누군가의 삶을 부러워할 시간에 내 삶을 조금이라도 사랑해보자. 비교가 사라지는 순간 행복은 이미 내 안에 있다.